వర్షం స్టార్ట్ అయిపోయింది. ఇదిగో మా యాదవరాజులు టెక్నాలజీ మారిపోయింది. గుడారాలు వేసారు. గాలి వాన. ఇదిగో వంట చేసుకుంటా పొలాలు జాగ్రత్త పెట్టుకున్నారు. అయ్యో పొలలో ఇగో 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 వంట మనిషి ఇలా ముఖం ఇటు తిప్పు. వంట సామానం జాగ్రత్త పెడుతున్నాడు ఈయన. ఇగో మా సాహిబ్ గారు గుడిగాడి నుంచి వచ్చి ఇరుక్కుపోయాడు. ఇక్కడ బేరానికి వచ్చి ఇరుక్కుపోయాడు. అది ఆ గుడారాల నుంచి చూస్తున్నాడు చూడు ఒక ఆయన అనవసరంగా గొరిపిల్లగాడికి వచ్చి ఇరుక్కుపోయాడు.